హాయ్ హలో వెల్కమ్ టు మై ఛానల్ శైలజ ఎవర్ గ్రీన్. టుడే రెసిపీ టమాటో రోటి పచ్చడి. ఎమ్మి ఎమ్మి టమాటో రోటి పచ్చడి చూడండి ఎంత బాగుందో. స్టవ్ ఆన్ చేసి స్టవ్ మీద బాండీ పెట్టి బాండీ హీట్ కాగానే ఒక 4 టేబుల్ స్పూన్ ఆయిల్ వేయండి. లైక్ చేయండి ఫ్రెండ్స్. ఆయిల్ 4 టేబుల్ స్పూన్ సరిపోతుంది ఫ్రెండ్స్. చాలా ఎమ్మీగా టేస్టీగా సూపర్ డూపర్గా ఉండే చట్నీ ఫ్రెండ్స్ ఇది. దీనికి ఒక 15 మిర్చీస్ కడిగి మంచిగా పెట్టుకోండి. షేర్ చేయండి. ఒక 15 మిర్చి మంచిగా కడిగి ఆయిల్ హీట్ కాగానే బాండీలో వేయండి. సబ్స్క్రైబ్ చేయండి. ఈ మిర్చి మంచిగా ఫ్రై కావాలి ఫ్రెండ్స్. మిర్చి మంచిగా ఫ్రై అయితే మిర్చి ఫ్లేవర్ మంచిగా వస్తుంది, చాలా బాగుంటుంది మిర్చి ఆయిల్లో ఫ్రై అవుతాయి. మిర్చి ఫ్రై అయిపోయింది. ఇప్పుడు మనం ఒక మీడియం సైజు ఒక 15 టమాటోస్ మంచిగా కట్ చేసి పెట్టుకోండి. టమాటోస్ చూసారా, ఇవి రెడ్గా ఉన్న టమాటోస్ తీసుకోండి. ఇవి ఇందులో వేసి ఒక 5 మినిట్స్ అట్లా మూత పెట్టండి. ఇది మన నోరు టేస్ట్లెస్గా ఉన్నప్పుడు ఈ చట్నీ చాలా సూపర్గా ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు 2 టేబుల్ స్పూన్ జీలకర్ర వేయండి. ఈ చట్నీ ఇడ్లీ, దోశ, వేడి వేడి అన్నంలో, చపాతీకి చాలా బాగుంటుంది. ఎమ్మిగా ఉంటుంది. ఒక 16-18 దాకా వెల్లుల్లి రెబ్బలు వేయండి. తరువాత ఒక గుప్పెడన్ని ధనియాలు వేయండి. ధనియాలు మంచి ఫ్లేవర్ని ఇస్తాయి ఈ చట్నీకి. కొత్తిమీర ఇప్పుడు బాగా దొరుకుతుంది, కొత్తిమీర వేసుకోవచ్చు. కొత్తిమీర లేని టైంలో ఇలా ధనియాలు వేసి చేసుకోండి. ఒక గుప్పెడన్ని ధనియాలు. ఇవి పచ్చి ధనియాలే, వేయించినవి కాదు ఫ్రెండ్స్. ఇట్లా ఉప్మాకి కూడా సైడ్ చట్నీగా చాలా ఎమ్మీగా ఉంటుంది ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. ఒకసారి ట్రై చేసి చూడండి, మీకే తెలుస్తుంది. తర్వాత నిమ్మకాయ అంత సైజులో చింతపండు, ఒక చిన్న నిమ్మకాయ సైజు చింతపండు. పులుపు కావాలి ఇంకా అనుకున్న వాళ్ళు వేసుకోండి, వద్దనుకున్న వాళ్ళు స్కిప్ చేయొచ్చు, మీ ఇష్టం. ఇది ఒక 1 వీక్ దాకా నిల్వ ఉండే చట్నీ ఫ్రెండ్స్. ఫ్రిడ్జ్లో అయితే 1 వీక్ కానీ 10 డేస్ కానీ ఉంటాయి, ఎందుకంటే ఇందులో మనం వాటర్ అనేది యాడ్ చేయట్లేదు. చూసారా, ఈ చింతపండు అందులో వేసి మీకు సైజు తెలవడానికి అలా చూపిస్తున్నా. ఒక చిన్న నిమ్మకాయ అంత సైజు. తర్వాత మూత పెట్టి 10 to 15 మినిట్స్ ఫ్రై కానివ్వండి, బాయిల్ కానివ్వండి. అంటే దగ్గరికి మంచి పేస్ట్ లాగా ఉడికిపోతుంది. చూసారా, మొత్తం మంచిగా పేస్ట్ లాగా ఉడికిపోయింది. మొత్తం ఈవెన్గా కలిపి ఇప్పుడు మనం సాల్ట్ వేసుకోవాలి. ఇందులో నేను రాక్ సాల్ట్ ఉపయోగించాను, రాళ్ళ ఉప్పు. ఎక్కువ వంటలలో నేను దాదాపుగా రాక్ సాల్టే వేస్తాను. మామూలు వేరే వంటలలో అయితే నార్మల్ సాల్ట్ యూజ్ చేస్తాను. రుచికి తగినంత రాక్ సాల్ట్ వేసి పూర్తిగా చల్లారాక మిక్సీలో బరకగా పట్టండి. మీకు రోట్లో నూరుకోవాలనిపిస్తే రోట్లో వేయండి. మా ఇంట్లో అంత పెద్ద రోల్ లేదు, అందుకే నేను మిక్సీలోనే వేస్తున్నాను. బరకగా పట్టండి. మీకు కావాలంటే పొడి పెట్టుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.